मन मायो हाँ जीव गम मायो हाँ सूड़व के परन ना హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్ ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో సూపర్ అంటే సూపర్గా వచ్చింది వీడియో, ఎక్సలెంట్ ఉంది. సో కొత్త సాంగ్ ఒక లెవెల్లో వచ్చింది. ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్, అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది. లైక్ చేయకుండా వెళ్ళిపోకండి, నా కోసం ఖచ్చితంగా లైక్ కొట్టండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు లేదా ఏదైనా హీరోయిన్ ఫొటోస్ కావచ్చు, అది మీ ఇష్టం. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి, ఒక్కొక్కటి లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే ఫ్రెండ్స్, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సింపుల్గా వీడియో అయిపోతుంది. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, ఫస్ట్ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో ఈ విధంగా వస్తుంది. సో మళ్ళీ సెకండ్ ఫోటో సేమ్ పేస్ట్ టైల్, కంటిన్యూగా పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ఒకవేళ ఫోటో చిన్నగా అనిపిస్తే ఇట్లా జూమ్ చేసుకోండి చేయితో, ఫింగర్స్తో, సింపుల్గా వచ్చేస్తుంది. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, ఇలాగే యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, టైమింగ్ వరకు యాడ్ చేసుకోండి. సో కంటిన్యూగా ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఇలాగే. సో ఒక్కొక్కటి టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో లాంగ్ ఫొటోస్ ఉంటాయి, సింపుల్గా వీడియో అయిపోతుంది. సో ఇలా కంప్లీట్ అయ్యే వరకు 1 బై 1 ఇక్కడ 21 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి దీన్ని కూడా పైనుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 22 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఈ ఫోటో నుంచి కంటిన్యూగా 3 to 4 ఫొటోస్ వస్తాయి, అక్కడ వరకు యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకొని పైనుంచి పేస్ట్ టైల్. సో లాస్ట్ ఈ ఫోటో 28 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.